신나게 사는 사람은 늙지 않는다. 화는 말은 솔잎처럼 조용히 태우고, 기뻐하는 일은 꽃처럼 향기롭게 하라. 역성은 여름 선들 바람이게 하고, 칭찬은 징처럼 울리게 하라. 노력은 손처럼 끊임없이 움직이고, 반성은 발처럼 가리지 않고 하라. 인내는 질긴 것을 씹듯하고, 연미는 아이의 눈처럼 맑게 하라. 남을 도와주는 일은 스스로 하고, 도움 받는 일은 힘겹게 구하라. 내가 한 일은 몸에게 감사하고, 내가 받은 것은 가슴에 새겨 두어라. 밈은 물처럼 흘러보내고, 은혜는 황금처럼 귀히 간직하라. 사람은 축복으로 태어났으며 하여야 할 일들이 있다. 그러므로 생명을 함부로 하지 말며, 몸은 타인의 물건을 맡은 듯 소중히 하라. 식이는 칼과 같아 몸을 해하고, 욕심은 불과 같아 욕망을 태우니, 욕심이 지나치면 몸과 마음 모두 상하리라. 모든 일에 넘침은 모자란만 못하고, 억지로 잘난 척하는 것은 아니한만 못하다. 내 삶이 비록 허물 두성이라 해도, 자책으로 현실을 흐리게 하지 않으며, 교만으로 나아감을 막지 않으리니, 생각을 늘 게으르지 않게 하고, 후회하기를 변명 삼아 하지 않으며, 사람을 대할 때 늘 진실이라 믿으며, 절대 간사한 웃음을 흘리지 않으리니. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 시각 세계였습니다. 아멘